హాయ్ అండి. ఈరోజు మనము పిల్లలకి కాస్త జ్వరము, దగ్గు, జలుబు అలాంటివన్నీ వర్షాల వల్ల వస్తున్నాయి కదా! అప్పుడు మా అమ్మ మాకు ఈ పప్పు చేసి పెట్టేదండి. మీరు చేయండి. ముందుగా ఒక కప్పు కందిపప్పును తీసి కడిగేసుకొని, అందులో కొన్ని రెబ్బల కరివేపాకు, కాస్త ఉప్పు, ఒక హాఫ్ స్పూన్ పసుపు వేసి, వాము బాగా చేతులతో నలిపేసి వేసేయండి. ఒక 1 స్పూన్ వాము వేసేయండి. దాన్ని ఒక 5, 6 విజిల్లు వచ్చే వరకు పెట్టేసి, అది బాగా మెత్తగా కుక్ అవ్వాలండి. ఎందుకంటే ఫీవర్ వచ్చినప్పుడు పిల్లలకి తినాలనిపించదు కదా! అది బాగా మెత్తగా మెదిపేసుకొని అందులో మళ్ళీ సాల్ట్ చెక్ చేసుకొని ఇంకొక స్పూన్ ఉప్పు యాడ్ చేసుకోండి. తర్వాత ఒక గిన్నెలో పోపు దినుసులన్నీ యాడ్ చేసుకొని అందులో మనము కుక్ చేసుకున్న ఇది ఉంది కదండి పప్పు, ఆ పప్పు అందులో యాడ్ చేసుకొని ఒక 2, 3 పొంగులు రానివ్వండి. అంటే ఒక 5-7 మినిట్స్ బాగా బాయిల్ అవ్వనివ్వండి. అప్పుడు మనకి ఆ వాము అన్నది ఆ పప్పుకి ఫ్లేవర్ టచ్ అవుతుంది. దీన్ని కాస్త నెయ్యితో ఇచ్చేస్తే చాలా బాగుంటుందండి. ట్రై చేయండి. బాయ్.